వెల్కమ్ టు ఎన్జీపీ ఛానల్. నేను మీ నందిని. ఈరోజు నేను చెప్పే టాపిక్ ఏంటంటే, సహజంగా మనకు దగ్గు వస్తూ ఉంటుంది కదా. ఆ దగ్గు చిన్నపిల్లకాయల నుంచి పెద్దవాళ్ళ దాకా దగ్గు వస్తూ ఉంటుంది. ఆ దగ్గు గురించి నేను హాస్పిటల్కి ఆ దగ్గుని చెప్తున్నాను. మనం హాస్పిటల్కి పోయి మన ఆరోగ్యం పాడు చేసుకునే దానికంటే ఆ ట్యాబ్లెట్స్ మింగి ఇంగ్లీష్ వాళ్ళు చెప్పే ట్యాబ్లెట్స్ మింగి మన ఆరోగ్యం పాడు చేసుకునే దానికంటే నేను కొన్ని 6 చిట్కాలు చెప్తాను. నేను చెప్పబోయే చిట్కాల కంటే ముందు అసలు ఆ దగ్గు మనకి ఎందుకు వస్తుందో తెలుసుకుందాము. శరీరంలో ఉండే ఊపిరితిత్తుల్లోకి కొన్ని వేల కొలది సూక్ష్మజీవులు వచ్చి ఆ సూక్ష్మజీవులన్నీ మన ఊపిరితిత్తుల్ని గలీబిలీ చేసేసి అవి మన ఊపిరితిత్తులన్నింటినీ నాశనం చేయనట్టుగా అవి తింటూ ఉంటాయండి. ఆ సూక్ష్మజీవులు మన బాడీని నాశనం చేయనట్టుగా అవి తింటూ ఉంటాయి. అప్పుడు దాన్ని పోరాడడానికి మన శరీరంలో ఉండే మంచి బ్యాక్టీరియా వచ్చి వాటితో పోరాడుతుంది. అది పోరాడలేక కొన్ని రోజులు అయిపోయిన తర్వాత అది పోరాడలేకపోయినప్పుడు మనకు దగ్గు వస్తుంది. ఆ దగ్గు విపరీతం అయినప్పుడు క్షయ, టీబీ అన్న క్షయ అన్న ఒకటే ఆ వ్యాధులు మనకు ఎక్కువగా సోకుతూ ఉంటాయి. అయితే దగ్గర రాగానే కొంతమంది తెలియకుండా మందులు వేసుకుంటుంటారు. ఆ మందులు వేసుకోవడం అయితే మంచి పద్ధతి అయితే కాదు. ఆ మందులు వాడడం వల్ల మంచి బ్యాక్టీరియాతో చెడు బ్యాక్టీరియాతో పాటు మంచి బ్యాక్టీరియా కూడా చనిపోతుంది. దగ్గు వస్తుంటే అప్పుడే మందులు వేసుకోకుండా 1-2 రోజులు వెయిట్ చేయాలి. ఆ తర్వాత 2 రోజుల్లో దగ్గు తగ్గకపోతే హాస్పిటల్కి వెళ్ళి మందులు మింగచ్చు. కానీ ఆ 2 రోజుల్లోనే సహజంగా నేను చెప్పే చిట్కాలు పాటిస్తే దగ్గు మనకు ఆ 2 రోజుల్లో తగ్గిపోతుంది. నేను చెప్పేది ఇప్పుడు దాంట్లో మొదటి చిట్కా చెప్తున్నాను. ఆ మొదటి చిట్కా ఏంటంటే ఆవిరి పట్టడం అంటే అందరికీ తెలుసుంటుంది. సహజంగా ఇప్పుడు మన ఆంధ్రప్రదేశ్లో అసలుకి మన తెలుగు రాష్ట్రాల్లో అయితే మనం అందరం ఎప్పుడు ఆవిరి పట్టుకుంటుంటాము. తలనొప్పి అన్న జలుబు దగ్గర పట్టుకుంటుంటాము. కానీ ఇది మొదటి చిట్కా కాబట్టి దాన్ని పాటించండి. ఆవిరి పట్టడం అంటే ఫస్ట్ ఒక చిన్న పాత్ర తీసుకొని దాంట్లో కొద్దిగా వాటర్ కొన్ని నీళ్ళు పోసుకొని అయితే గ్యాస్ మీద పెట్టుకొని బాగా దాంట్లో జామాల ఆకులు ఉంటాయి కదా. మనకి ఎప్పుడు మన ఊరుల్లో ఎక్కడో దగ్గర ఉంటాయి జామాల చెట్లు. ఆ జామాల చెట్లు నుంచి కొన్ని ఆకులు తీసుకొచ్చి ఆకులు ఆ వాటర్లో వేసి ఆ నీళ్ళల్లో వేసి బాగా మరగనియాలి. బాగా ఇప్పుడు మనం అన్నం వండుకునేటప్పుడు ఎలాగైతే అది బాగా పొంగుతుందో అదేవిధంగా ఆ వాటర్లో ఆ జామాల ఆకులు తీసుకొచ్చి వేసినప్పుడు దాని మీద ఒక మూత పెట్టేస్తే బాగా ఆవిరికి అయ్యి బాగా ఉడికిపోతాయి. ఆ వాటర్ని తీసుకొని వచ్చుకొని ఇంట్లోకి తీసుకొచ్చుకొని అయిపోయి అక్కడ పెట్టినావా, ఆ పాత్ర అక్కడ పెట్టినావా, ఎవరికి దగ్గుంటే మన పిల్లలకైతే ఏమి పెద్దవాళ్ళకైతే ఏమి ఎవరికి దగ్గుంటే వాళ్ళు తీసుకొచ్చి ఒక మంచి దుప్పటి బాగా ఉండాలి. దుప్పటి బాగా స్ట్రాంగ్గా ఉండాలి. ఆ దుప్పటి తీసుకొచ్చి వాళ్ళని ఎత్తి ఇట్లా పెట్టి వాళ్ళపైన దుప్పటి వేసేసి బాగా ఆవిరి వాళ్ళు లేచేస్తుంటారండి. లేని గంట ఎంతసేపు పట్టిస్తే అంత మంచిది. చాలాసేపు పట్టించడం వల్ల ఆ జామ ఆకులు వేయడం వల్ల ఆ జామ ఆకుల్లో కొన్ని వేల కొద్దీ మనకు ఆరోగ్యానికి సంబంధించి వేల కొద్ది విటమిన్స్ అయితే ఏమి పోషకాలు అయితే అన్నీ ఉంటాయి. అందువల్ల ఆ జామాకులు ఆవిరంతా మన మొహానికి కొట్టడం వల్ల అవి ముక్కులోకి మన గొంతులోకి అవన్నీ పోయి దాని లోపల ఉండి మన ఆరోగ్యం లోపల మన ఊపిరితిత్తులో ఉండే సూక్ష్మజీవులన్నింటినీ చంపేస్తాయి. అందుకని మన ఆవిరి ఎక్కువగా పట్టుకొని జాగ్రత్తగా వాడుకోవాలి. అప్పుడు ఆవిరి పట్టడం వల్ల మనకు అసలు మామూలుగానే దగ్గున్నప్పుడు జలుబు కూడా ఆటోమేటిక్గా వస్తుంది. ముక్కులు మూసుకోపోతాయి, గొంతు మూసుకోపోతుంది. అప్పుడు ఆవిరి పట్టడం వల్ల మన ముక్కులో ఉండే ఆ శ్వాసకిలో బాగా ఆడినాటికి శ్వాస బాగా ఆడుతుంది. రెండో చిట్కా ఏంటంటే వేడి నీళ్ళు, తేనె. ఆ వేడి నీళ్ళు ఏంటంటే ఇప్పుడు మనకు ఆవిరి పెట్టేదానికి ఫస్ట్ చెప్పిన చిట్కాలు ఆవిరి పెట్టేదానికి బాగా పొంగాలని చెప్పాను కదా, పొంగకూడదు. ఇవేం చేయాలా, కొద్దిగా గోరువెచ్చగా కాసుకొని అవి తీసుకొచ్చి ఆ పాత్ర తీసుకొచ్చి గోరువెచ్చని వాటర్ తీసుకొచ్చి మన చుట్టుపక్కల ఎక్కడన్నా మన షాపుల్లో తేనె కదండి మనకు ఆ తేనె తీసుకొచ్చి గోరువెచ్చని వాటర్లో వేసుకొని అది ఉదయం సాయంత్రం ఖచ్చితంగా తాగాలి. అప్పుడు మనకు గొంతు అనేది ఫ్రీ అవుతుంది. మరి ఒక విషయం అండి, షుగర్ ఉంటుంది కదా, వాళ్ళు మాత్రం తేనె ఎంత తీసుకుంటే అంతే మంచిది. ఎక్కువ తేనె అయితే ఉపయోగించద్దు, కొద్దిగానే ఉపయోగించుకోండి. మూడో చిట్కా వచ్చి నిమ్మరసం. ఈ నిమ్మరసం ఏంటంటే ఇవి కాసుకోబలేదండి. ఇవి మామూలుగానే మనం వాటర్ తీసుకున్నావా దాంట్లో నిమ్మరసంలో విటమిన్ సి ఉంటుంది. అది మన ఆరోగ్యానికి మంచిది. విటమిన్ సి టాబ్లెట్స్ వాడడం కంటే
ఈ నిమ్మరసంలో విటమిన్ సి ఉంటుంది కాబట్టి ఆ నిమ్మరసం 2 కట్ చేసుకున్నావా, అవి తీసుకొని పిండుకున్నావా, అవి తాగితే మన గొంతు బాగా హాయిగా ఉంటుంది. ఎందుకంటే అది పుల్లగా ఉంటుంది కదా, అందుకే ఆ నిమ్మరసం తాగితే మన గొంతు హాయిగా ఉంటుంది. మర్చిపోయినా దాంట్లో ఉసిరికాయ ఉంది కదా, ఆ ఉసిరికాయ కూడా పనిచేస్తుంది. నిమ్మకాయకి అంత పులుగు పట్టినోళ్ళు ఉసిరికాయ దాన్ని తిన్నా కూడా మనకు ఆ 3వ చిట్కాగా ఉపయోగపడుతుంది. 4వ చిట్కా ఏంటంటే తేలికపాటి ఆహారం తీసుకోవడం. అంటే ఇప్పుడు దగ్గు చూసేటప్పుడు తేలికపాటి ఆహారం అంటే ఇప్పుడు కొద్దిగా తీసుకోమని కాదు, కొద్దిగా తీసుకుంటున్నారని కాదు. ఇప్పుడు ఫ్రైడ్ రైస్లని, ఇప్పుడు బిర్యానీలని, చికెన్లని, మటన్లని, ఇప్పుడు ఏంది తింటుంటారు కదా, అవన్నీ తినకూడదండి దగ్గు వచ్చినప్పుడు. దగ్గు అంటే ఆ దగ్గు వచ్చినప్పుడు ఆటోమేటిక్గా మనకు ఆ దగ్గి అలా తిన్నప్పుడు వామిటింగ్ అయిపోతుంది, మన ఆరోగ్యం పాడైపోతుంది. అప్పుడు ఏం చేయాలంటే తక్కువగా ఉండే ఆహారం ఏమని తాలింపులు చేసుకోవడము, ఆ తాలింపులతో తినడము. ఇప్పుడు మజ్జిగ కానీ ఫ్రిడ్జ్లో పెట్టుకున్న మజ్జిగ తాగకూడదు. మామూలుగా మనం ఇంత చేసుకుంటాం కదా, ఆ మజ్జిగతో అంటే ఈ తాలింపులతో కూడా మనం దగ్గు వచ్చినప్పుడు బెండకాయని, చిక్కుడుకాయని, దొండకాయని, కూరగాయలతో చేసిన తాలింపులతో తినాలి. అప్పుడప్పుడు పండ్లు తీసుకోవచ్చు, జ్యూస్ కూడా తాగొచ్చు. కానీ ఎక్కువగా షుగర్ వేసుకొని అలాంటి జ్యూస్ తాగకూడదు. ఉడకబెట్టిన గుడ్డులో కొన్ని పోషకాలు ఉంటాయి కాబట్టి ఉడకబెట్టిన గుడ్డు తీసుకొని కూడా మంచిదే. సూప్స్ కూడా తీసుకోవచ్చు. ఇదే 4వ చిట్కా అంటే మనం ఆహారం గురించి మాత్రమే. తేలికపాటి ఆహారం తీసుకోవడం మంచిది. ఫుడ్ మరిగింత తీసుకోకుండా లైట్గా ఫుడ్ తీసుకుంటే మనకు ఆ దగ్గు వచ్చినప్పుడు తట్టుకోగలుగుతాం, లేకపోతే వామిటింగ్ అయిపోతుంది. 5వ చిట్కా వచ్చి ములేతి అనేది కొన్ని పుల్లలు ఉంటాయి. ఆ పుల్లలు ఏంటంటే అంతకుముందు అయితే మన పెద్దవాళ్ళు అయితే ఆ పుల్లల్ని డైరెక్ట్గా తీసుకుంటున్నారు. ఆ పుల్లలు డైరెక్ట్గా తీసుకొని అంటే డైరెక్ట్ కంటే మీ గొంతులో మింగేయడం కాదు, అవి నోట్లో పెట్టుకొని నమిలితే మన గొంతులో ఉండే నస అలాంటివి తగ్గుతాయి. కానీ ఇవి ఆ పుల్లల్ని ఇప్పుడు పౌడర్లు చేసి ఆ పౌడర్ని సూపర్ మార్కెట్ ఉంటుంది కదా, ఆ సూపర్ మార్కెట్లో అమ్ముతున్నారు. ఆ పౌడర్ని తీసుకొని వచ్చుకొని మన తీసుకొచ్చి టీలో అన్నా, అల్లం టీలో అన్నా, మిరియాల టీలో అన్నా అట్లా ఉంటుంది కదా, ఆ టీలో అన్నింటిలో తక్కువ షుగర్ వేసుకొని, అంటే షుగర్ కొద్దిగా వేసుకొని వాటిని వేడివేడిగా తాగడం వల్ల మనకు దగ్గు తగ్గుతుంది. ఇది 5వ చిట్కా. 6వ చిట్కా అంటే కరక్కాయ తెలుసు కదా మనకు. ఆ కరక్కాయ అనేది చిన్నపిల్లకాయలకు కూడా మనం ఉపయోగిస్తూ ఉంటాం. ఆ కరక్కాయ ఏంటంటే మీకు కూడా తెలుసుంటుంది ఆ కరక్కాయ గురించి. ఆ కరక్కాయని మన బొగ్గు ఉంటుంది కదా, మన బొగ్గకు పెట్టేసుకొని నైట్ అంతా కానీ మార్నింగ్ అంతా కానీ దాన్ని మన బొగ్గను పెట్టేసుకొని దాంట్లో రసం వస్తుంటుంది కదా, ఆ రసంని మనం పీల్చుకుంటా ఉంటే ఆ రసం మళ్ళీ చేదుగా ఉంటాయి. అంటే కొన్ని టేస్టులు 2 టేస్టులు కలిసి ఉంటాయి. ఒక చేదుగా ఉంటుంది, ఒక పుల్లగా ఉంటుంది. కానీ మనం తినలేకపోయినా కూడా ఆ రసం తాగితే మనకే కదా ఆరోగ్యానికి మంచిదే. అందుకని ఆ కరక్కాయ మనం బొగ్గను పెట్టుకొని మనం అట్లాగే హాయిగా పునుకొని దాంట్లో వచ్చి ఆ సారం అంతా మింగతా ఉంటే మన గొంతు అంతా ఫ్రీ అవుతుంది. అందుకని ఆ కరక్కాయని ఖచ్చితంగా వాడండి. సో ఈ 6 పద్ధతులు పాటించిన తర్వాత కూడా మనకు దగ్గు తగ్గకపోతే మనం ట్యాబ్లెట్స్ వాడాలి. ఆ ట్యాబ్లెట్స్ కూడా ఉదయం సాయంత్రం వాడితే సరిపోతుంది. మరి ఆ ట్యాబ్లెట్స్ కూడా తగ్గకపోతే డాక్టర్స్ని కలవచ్చు. కానీ ఈ 6 చిట్కాలు వాడితే ఖచ్చితంగా దగ్గు అయితే తగ్గుతుంది. ఈ 6 చిట్కాలు మీరు కానీ చేస్తే దగ్గు తగ్గుతుంది. థ్యాంక్ యూ. అయితే ఇలాంటి ఇప్పుడు మా ఛానల్ని దయచేసి మా ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. మీరు సబ్స్క్రైబ్ చేస్తేనే కదా, మీరు చూస్తేనే కదా నేను మరీ ఇంకొక ఇన్ఫర్మేషన్ మీకు చెప్పాలంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి మా ఛానల్ ఖచ్చితంగా చూడండి. సరే ఫ్రెండ్స్, మీ ఫ్యామిలీ మెంబర్స్కి ఎవరన్నా ఉంటే మీ ఫ్యామిలీ మెంబర్స్కి, మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి. వాళ్ళందరినీ నాకు సబ్స్క్రైబ్ చేయమని చెప్పండి. లాస్ట్లో ఉన్న గంట సింబల్ని కూడా టెస్ట్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్. ఇక నుంచి నేను రోజుకు ఒక వీడియో పెడతాను. నా వీడియోలు మాత్రం ఖచ్చితంగా చూడండి, ఖచ్చితంగా చూసి అందరూ షేర్ చేయండి. మీకు ఉపయోగపడేటివి, మీ పిల్లలకు ఉపయోగపడే వీడియోలు మాత్రం పెడతా. ఖచ్చితంగా మీరు చూసి సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.